ఫస్ట్ వీడియో పోస్ట్ చేసేలోపే ఇంత పెంటేంట్రా అయ్యా! ఇందుకే మరి చిరాకు పడతాను జీవితం మీద. ఊరికే పెట్టలేదు ఛానల్ నేమ్ ఫ్రస్ట్రేటెడ్ చింతకాయి అని. ఇన్‌స్టా క్రియేట్ చేశా, ఫేస్‌బుక్ క్రియేట్ చేశా, యూట్యూబ్ ఛానల్ కూడా క్రియేట్ చేశా. ఐడీలు, పాస్వర్డ్‌లు మర్చిపోతానని తెలిసి కూడా చాలా రెస్పాన్సిబుల్‌గా, సేఫ్‌గా గూగుల్ షీట్స్‌లో సేవ్ చేసుకున్నా. కట్ చేస్తే పోన్లే ఒక వీడియో అప్లోడ్ చేద్దామని చెప్పి లాగిన్ అవుదామని చూసా. గూగుల్ ఐడీ పాస్వర్డ్ కూడా మర్చిపోయాను ఇప్పుడు చెప్పి. షీట్ ఓపెన్ చేయాలంటే గూగుల్ లాగిన్స్ కావాలి, లాగిన్ చేయాలంటే పాస్వర్డ్ కావాలి, పాస్వర్డ్ కావాలంటే షీట్ ఓపెన్ అవ్వాలి. పాస్వర్డ్లు ఎక్కడ ఉన్నాయి? గూగుల్ షీట్స్లో ఉన్నాయి. గూగుల్ షీట్, గూగుల్ లాగిన్. ఈ లూపులో నా జీవితం ఇరుక్కుందిరా. కానీ ఎలాగోలాగా మొత్తానికి ఒక వీడియో అప్లోడ్ చేస్తున్నా. దిస్ ఈజ్ అవర్ ఫస్ట్ వీడియో ఇన్ అవర్ ఛానల్.